వల్ల కాదురా. నేను చనిపోదామని నిర్ణయించుకున్నాను రా. అవునరా, మనం ఎంత కష్టపడినా మన బతుకులింతేరా. మనం చనిపోతాంరా. అయ్యా అయ్యా, మీరేం చేస్తున్నారయ్యా? ఇలా చేయడం తప్పు. మనం లేకుంటే మనిషే లేడయ్యా. ఎందుకు బతకాలరా? పంట పండించే రైతుకు కూడా కూలి లేదురా. లేదయ్యా, నేను పండించి చూపిస్తాను. ఆకాశం తాకేలా వడగాలై ఈ నేల అందించే ఆహ్వానం ప్రేమంటే, ఆరాటం తీరేలా బదులిచ్చే గగనంలా వినిపించే తడిగానం ప్రేమంటే, అణు అణువును మీటే మమతల మౌనం పద పదమంటే నిలవదు ప్రాణం, ఆ పరుగే ప్రణయానికి శ్రీకారం. అయ్యా, నేను చెప్పానుగా చూడు. ఇంతలో కాలం కన్నీరు చేసింది. రైతు కంట నీరు చూడనైన చూడరెవ్వరు. నీకు చావే దిక్కు, చచ్చిపో. గొంతు ఎండిపోయే, పేగు మండిపోయే, గంగ తల్లి జాడలేదని, నీటిపైన ఆసే నీరు గారిపోయి, రాత మారుదారి లేదని. తొందర ఇంకా ఆపు, నా బాకి తీర్చి నీ పశువులు తీసుకువెళ్ళు. అయ్యా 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 అయ్యా, నేల తల్లి నేడు అంగిలారిపోయే, మూగబోయే రైతు నాగలి, ఆయువంత చూడు ఆర్తనాదమాయే, గొంతు కోసుకుంది ఆకలి.
పరిగెత్తే నీటిని నడిపించాలి, నడిచే నీటిని పంటలకు మళ్లించాలని సీఎం చంద్రబాబు పిలుపునిచ్చారు. నీటి భద్రత సాగునీటి సంఘాల బాధ్యత అంటూ ఆ నీటిని ఒడిసిపట్టి భూగర్భాన్నే జలాశయంగా మారుద్దామన్నారు. వర్షాకాలం వచ్చేలోగా సాగునీటి సంఘాలు, అధికారులు సమన్వయంతో కాలువలు పునరుద్ధరించి చెరువులు నింపాలని సూచించారు. నీరనేది సర్వస్వం. అలాంటి నీటిని ఏ విధంగా సంరక్షించుకోవాలనరికి ఈ రోజు 100 రోజుల కార్యక్రమానికి శ్రీకారం చుడుతున్నాం. నీటి బొట్టు విలువ తెలిసిన వాడిగా దశాబ్దాలుగా పనిచేస్తున్నా, నీటి భద్రత కోసం పనిచేస్తున్నా. నడిచే నీటిని నిలబెట్టాలి, నిలబడిన నీటిని భూగర్భ జలాలుగా మార్చాలి, భూమిని ఒక జలాశయంగా చేసుకోవాలి. ఎక్కడ జలాశయాలుంటే ఆ జలాశయాలన్నీ కూడా పూర్తిగా నింపే బాధ్యత తీసుకోవాలి. ఇది ఈరోజు చెప్పిన మాట కాదు. నేను 3 దశాబ్దాలుగా మన నాయకుడు నందమూరి తారక రామారావు గారు ఈ జిల్లాకు న్యాయం చేశారంటే ఆ రోజు ఆయన చూపించిన చొరవ. ఇది నా ప్రామిస్ మీకు అందరికీ. కల్లు కల్లు మనిసిరి మూవల్లే చినుకే చేరగా, జల్లు జల్లు మని పులకింతల్లో పుడమే పాడగా. కల్లు కల్లు మనిసిరి మూవల్లే చినుకే చేరగా, జల్లు జల్లు మని పులకింతల్లో పుడమే పాడగా. హరివిల్లు ఎత్తి కరిమబ్బు వానబాణాలే వేయని, నిలువెల్ల మంచు వడగళ్ళు తాకి కడగళ్ళే తీరని. జడివాన జాడతో ఈ వేళ జన జీవితాలు చిగురించేలా, రాలసీమలో ఈ వేళ రతనాల ధారలే కురిసేలా.